بسم الله الرحمن الرحيم. وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين. আল্লাহ রব্বুল আলামিন নবীর মাইধ্যমে সারা বিশ্ব জগতর কলমা ফরিন্না মাইয়াফোয়ার তলর অর্ডার গরের, وأقيموا الصلاة, নমাজ কায়েম গরো। নমাজ ফরো ন হঅ, নমাজ কায়েম গরো। এই ব্যাপারে মানি তফসির গইল্লে ইয়ো হমত আধা ঘন্টা লাইবো। কায়েম কিল্লাই হইয়্যে যে, নমাজর মইধ্যে যেদিন জিনিস দরহার, ইন বেগ্গিন জানি কমাহক্কুহু আদায় গরর নাম কায়েম। এর মুখতসর মানি গইল্লাম। নমাজ ফইত্তো যাইয়েরে নমাজর মইধ্যে ফরজ আছে, ওয়াজিব আছে, সুন্নত আছে, মুস্তাহাব আছে, উজু আছে, ইন বেগ্গিন আছে না নাই? ইন বেগ্গিন আদায় গরিয়েরে যিয়ানর ফরে ইয়ানরে হঅদে কায়েম। ইয়ানরে হঅদে কি? কায়েম। নমাজ কায়েম গরিবার হনে গরিয়ে? আল্লাহ পাক। 2 নম্বর, وآتوا الزكاة, জকাত আদায় গরো। জকাত কায়েম গরো ন হই, জকাত কি গরো? আদায় গরো। হঅদে জকাত ফরজ অয় দে হার উঅর? যেদ্দুর ফরিমাণ ধন দৌলত মাল থাকে ইবার উঅর। যখন ফরজ অয়, ইয়ান দি ফেলা ফরে, ইবারে হঅদে আদায়। তইলে কেন গরি আদায় গরিবো? 100তে 2.5 টিঁয়া। হ টিঁয়া? 100তে 2.5 টিঁয়া। ইবা আদায় গরিবো দে নাকি কায়েম গরিবো দে? আদায় গরিবো দে। দি ফেলা ফরিবো দে ইবা। আদায়। তৃতীয় নম্বর, واركعوا مع الراكعين। আল্লাহ পাকে বয়ান ফরমাদ্দে, রুকুকারীদের সাথে তোমরা রুকু করো। রুকুকারীদের সাথে রুকু করো। তাহলে বিষয় হউয়া ইয়ারে নামাজর কা। এই আয়াতর ভিতর বিষয় হউয়া। উগ্গা অইলদে নামাজ কায়েম গরো, মইধ্যে জকাত দো। শেষে দে হঅদে নামাজ রুকুকারীদের সাথে রুকু করো। তফসির লেখেদ্দে জমাত সহকারে নামাজ আদায় করো। জমাত সহকারে নামাজ আদায় গরো। তো নামাজর হতা এক জাগাত গেল। 2 নম্বর, بسم الله الرحمن الرحيم. قل لعبادي الذين آمنوا يقيموا الصلاة। হে নবী, আপনে বলে দিন, যারা যারা জোয়ান বুড়া মাইয়াফোয়া মরত আঁর বন্দা অল, যারা খাঁটি বন্দা অল কলমা ফইজ্জে لا إله إلا الله। একটু জোরে। لا إله إلا الله، لا خالق إلا الله، لا مالك إلا الله، لا رازق إلا الله، لا إله إلا الله محمد رسول الله। বেগ্গুনে হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কুল, ইবা আল্লাহ পাকর অর্ডার নবীরে, হারে গরেদ্দে? আল্লাহ পাকে অর্ডার গরেদ্দে, কুল। যেন্দি এন্দি কুল আইবো, বুঝিবা দে এন্দি অর্ডার অইলদে নবীরে। ফইলাদ্দি অর্ডার যে হনো হামর নবীরে গইজ্জে, গরিয়ে দে কিল্লা? নবী উম্মতরে গরিবাল্লাই। তইলে যিয়েন্দি আল্লায় নবীরে অর্ডার গইজ্জে, নবী এন্দি উম্মতরে অর্ডার গইজ্জে। হে আল্লাহ পাকর অর্ডার হারে? কুল, হে নবী, আপনে বলে দিন, لعبادي الذين آمنوا, আঁর বন্দা অলর মইধ্যে যারা ঈমান আইন্যে। এডে কাফেরর হতা আছে না? নামাজর ভিতরে কাফেরর হতা আছে না? ইহুদি, নাসারা, বৌদ্ধ। তইলে এডে খাস গরিয়েরে আল্লাহ হঅদে لعبادي الذين آمنوا, আঁর বন্দা, বন্দা, বেগ্গুন বন্দা। ইহুদি, নাসারা হার বন্দা? আল্লাহর বন্দা। কিন্তু আঁর বন্দা অলর মইধ্যে খাস গরি آمنوا, যারা ঈমান আইন্যে, عبادي الذين آمنوا, যারা যারা ঈমান আইন্যে, বিশ্বাস গরি গিয়ে, মানি নিয়ে, হনো লাত, হনো উজ্জা, হনো আসমান, হনো জমিন, হনো চান, হনো সূর্য, হনিকিয়া কিছু দিত ন ফারে, দিত ফারে দে কেবল মালিক একমাত্র কে? আরো একটু বড় গরি হঅ না আল্লাহ, আরো জোরে হঅ না কে? বন্দা যেত্তে বলে কে কিছু দইন্যা ন দইন্যা আল্লাহ, এন হয়, তো আল্লায় বলে ফেরেস্তা অলরে হঅদে, ফেরেস্তা ইতারা কি হঅদ্দে? হঅদে, হোদা তুঁই বাদে বলে হনিক্কা মানিলে এন হঅদ্দে। ও তোরা সাক্ষী দে, আঁর বন্দার গুনাহ বেগ্গিন মাফ গরি দিলাম। বন্দাত্তুন আল্লাহ স্বীকার গরা ফরে দে। আল্লাহ স্বীকার গইল্লে মতো আল্লাহ খুশি অই যাইবো। ফ্যাক্টরির মালিক যদি সুঁরি গর দে স্বীকার গরে, ইবা আঁর মালিকিয়া, ইবা আঁর মালিকিয়া বেশি ভালা। ইবা বেতন এনে মাস শেষ অইলে মতো দি ফেলা দে। ইয়ান যদি এনে হয় দে মালিকত্তু খুশি লাইবো না? ন মাতর কা, খুশি লাইবো না? খুশি লাইবো। এতল্লাই বন্দা যেঁত্তে হইবো, আঁর মালিক, আঁর দইন্যা, আঁর ন দইন্যা, অনলাইন ক্ষমতার মালিক আল্লাহ। আল্লাহ হদে, অ ফেরেস্তা তোরা সাক্ষী থাক। আঁর বন্দা আঁই আল্লাহ বুলি হই দিয়ান লাই, আঁই তারার গুনাহ মাফ গরি দিলাম। আবার যেদিন গুনাহ মাফ গরি দি, ইউবাদ্দিলুল্লাহু সাইয়্যাতিহিম হাসানাত, যেদিন গুনাহ মাফ গরি দি, এদিগিন সওয়াব তার আমলনামাত লেখি দি। এদিগিন সওয়াব হন লেখি দিয়ে দে? আল্লাহ। কুল, অ নবী অনে হই দন, লিইবাদিয়াল্লাযিনা আমানু, যারা যারা আঁর ঈমান আইন্যে, ইউকিমুস সালাত, মাফ নাই, তারাত্তুন নমাজ ফরা ফরিবো। কি ফরা ফরিবো? অর্ডার হার? আরো জোরে হন, অর্ডার হার? হইতে হদ্দে হারে? নবীরে। অর্থাৎ তর্জুমান বুঝো, হইতে হদ্দে হারে? অর্ডার অইলদে আল্লাহর, হইতে হদ্দে নবীরে, হইয়ে নবী উম্মতরে, হইয়ে ন হয়? অ নবী অনে হই দন তারা যেন ইউকিমুস সালাত, নমাজ কায়েম গরে। এডে আরো উগ্গা অর্ডার আছে, আরেক্কান অর্ডার আছে। ওয়া ইউনফিকু মিম্মা রাযাকনাহুম, যে রিজিক দি দি আঁই, নমাজর ফর ফর রিজিকরে আঁই আল্লাহর রাস্তাত ব্যয় গইত্তো হঅ। আল্লাহর রাস্তাত ব্যয় গরিবল্লা হনে হদ্দে? তাইলে আঁরা দান গরি ন গরি? নমাজও ফরি, দানও গরি। তাইলে নমাজর সাথে সাথে দানর হতা আছে না নাই? সিররন ওয়া আলানিয়া, দেহে ফান দিলে অদক, ন দেহে ফান দিলে অদক। দান হঅ ইবা দেহে ফান, ন দেহে ফান, দুনো তরিকায় দিত্তারে। নমাজ হঅ ইবা দেহে ফান ফরা ফরে, ন দেহে ফান ফরি ন ফারে। ফারে নে? ন মাতর কা? ন দেহে ফান ফরিত্তারে নে? অত ফরে দে হন্নিন? তাহাজ্জুদ নমাজ ফরে দে। কিয়র নমাজ হঅ না? ন দেহে ফান ফরিত্তারে দিন কিয়র নমাজ? তাহাজ্জুদ নমাজ। ফাঁচ ওয়াক্ত ন দেহে ফান ফরিত্তারিবো নে? ন দেহে ফান ফরিলে জামাত বাদ যাইবো। এতল্লা হদ্দে ওয়ারকাউ মাআর রাকিইন। ন দেহে ফান দিবি দে জাকাত আর দে দান, কিন্তু নমাজ ফরিবি দেহে ফান, কিন্তু ফরিবি দে আঁই আল্লাহ রাজি গরিবল্লা নিয়ত্তান রাবি। আবার জামাত ছাড়া ন ফরিবি, জামাতর সাথে ফরনর অর্ডার হার? তইলে আবার তো দুইয়ান অর্ডার, 1 নম্বর নমাজর অর্ডার, 2 নম্বর দানর অর্ডার। এইল্লা লাম্বা গইত্তে গেলে দেরি দিবি, দুয়া আয়াত। আরো উগ্গা আয়াত আল্লাহ পাকে বয়ান ফরমার, বেগ্গুনে ফরো, বিসমিল্লাহির রাহমানির রাহিম। ইয়া আইয়ুহাল্লাযীনা আমানু ইস্তাঈনু বিস সাবরি ওয়াস সালাত, ইন্নাল্লাহা মাআস সাবিরিন। জোরে হন আল্লাহু আকবার। আরো এক্কু বড় গরি হন আল্লাহু আকবার। আল্লাহ পাক ইমানদার অলরে মহব্বত গরি, আদর গরি, সোহাগ গরি ডাকের দে। কিয়া ইমানদার অলরে কোরআন শরীফত এক কম 90 জাগাত ইয়া আইয়ুহাল্লাযীনা আমানু, ইয়া আইয়ুহাল্লাযীনা আমানু, হ জাগাত? বড় গরি হন, হ জাগাত? এক কম 90 জাগাত। আবার কোরআন শরীফ মাঝে চাইবা ফাইবা, ইন্নাল্লাযীনা আমানু, ইন্নাল্লাযীনা আমানু, ইন্নাল্লাযীনা আমানু, ইন্নাল্লাযীনা আমানু, অনেক জাগাত। সুবহানাল্লাহ। আল্লাহ 1 নম্বর মাঝে ইমানদাররে ডাক মারি হামর অর্ডার গইজ্জে, 2 নম্বর মাঝে হাম গইল্লে ফুরস্কার দিবো দে ইয়ান ঘোষণা গইজ্জে। সুবহানাল্লাহ। এই আয়াতর মধ্যে আদর গরি ডাক মারি হামর অর্ডার। ওই ইন্নাল্লাযীনা আমানু, ইন্নাল্লাযীনা আমানু যেডে হইয়্যে হদে হাম গরি গরি দুন অইলে দামর অর্ডার, ফুরস্কারর অর্ডার, এক এক জাগাত এক দিকে। আল্লাহ পাকে ডাক মারের, ইয়া আইয়ুহাল্লাযীনা আমানু, ও আঁর ইমানদার অল, ও আঁর সোয়াইগ্যা বন্দা অল, কলমা ফরইন্যা অল, ইস্তাঈনু, সাইয্য মদত যা লাগে তুঁই বদ্দাত্তুন খুঁজিবা দে আঁই আল্লাহত্তুন। রাইতর দিনত আঁই চিন্তা ন গইজ্জুম, তুঁই বন্দারে খুঁজনর সাথে সাথে দি ফেলাইয়ুম। খুঁজিলে মত্তর দিবো দে মালিক ইবা হন? তইলে শায়েরি শেয়ারর মাধ্যমে মুখে শেয়ার অই যাইবো, ফদ্যর মাধ্যমে। ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ এভরি টাইম দিবেল্লা তৈয়ার, বুঝিত ফাইল্লাম আঁরা, ইবা অইলদে আল্লাহ। খুঁজিলে খুশি অয়, না খুঁজিলে নারাজ অয়, ইবা হন? আরো জোরে হন, ইবা হন? আঁরা তো বারবার খুঁজিলে গোস্সা না লাগে, আল্লাহত্তুন বলে বারবার খুঁজিলে গম লাগে, আল্লাহত্তুন বারবার খুঁজিলে গম লাগে। এতল্লা এক বুজুর্গ আল্লাহর হাঁছে ডাক মারের দে, আল্লাহর হাঁছে কি হর? আল্লাহর হাঁছে ডাক মারের দে, میں ہوں تیرے در بھکاری، اے میرے مولا، اے میرے باری۔ ও খোদা, তুঁই অইলান দে গনি, তুঁই অইলান দে ডঁর, তুঁই অইলান দে বেগ্গুত্তুন বড়, অনে অইলদে আসল হতা অইলদে অনে মালিক, কিন্তু আঁই অইলাম দে ভিখারি। সব সময় আঁত্তুন খোঁজা ফরনত্তুন অনে ন দিলে আঁরা চলিত ন ফারি, ন দিলে চলিত ফারি নে? ন মাতর কা? আল্লায় ন দিলে হনো কি চলিত ফারিবো না? আইচ্ছা, টিঁয়া আছে, ফইসা আছে, নিয়ামত ন দিলে? টিঁয়া ফইসা বেগ্গিন আছে, আবার বাদ অই চলি, নিয়ামত ন দিলে কেন অইবো? চলিত ফারিবো না? ঠেং ন দিলে, আত ন দিলে, আত দিয়ে, দুয়া আঙুল হম দিলে, ন মাতর কা? ফারিবো না? অত দুয়া ন, উগ্গা হম দিয়ে, বুড়িগো ন দে। গরাত ধইত্তে অইবো না? তহন এতল্লাই হঅর দিয়ে। এতল্লাই হঅর দে। আঁই অইলাম দে অনর দরবারত ভিখারি, অনে দইন্যা, আঁর অনে সইন্যা। এতল্লাই আল্লাহ পাক আঁত্তু চা এক বিষয়। 2 নম্বরে চা বিদে হাছা দুইয়ান জাগাত যাই। 1 নম্বর বিস-সবরে, 2 নম্বরে ওয়াস-সালাত। 1 নম্বর সবরত যাবি, আঁত্তুন চাবি। 2 নম্বর নমাজত যাবি, আঁত্তুন চাবি। সবর অর্থাৎ দে নমাজর মইধ্যে বন্দা থাকিলে নমাজ ফরইন্যা সবর গরইন্যার ফোঁয়ারে হন থাকে? ইন্নাল্লাহা মাআস-সাবিরিন। নমাজ ফরইন্যার ফোঁয়ারে, সবর গরইন্যার ফোঁয়ারে হন থাকে? ইন আয়াত হইলে বুঝিবে। সময় তো হম, এতল্লাই বেশি হই ন দিয়ুম। আল্লাহ পাক হঅর দে সবর গরইন্যার ফোঁয়ারে আঁই আছি। আরেক আয়াতত বয়ান ফরমায়, আঁই হদ্দুর আছি হইত ফারো নি? তুই তো তোয়াত আছস দে। ফাবি they in আশা গরস দে। কিন্তু দিলে ফাবি দে, ন দিলে ফাইত ফারিবো না? ফাইত ফারিবো না, হুনি কি? এতল্লাই কোরআন শরীফর আয়াত, আল্লাহ পাকে বয়ান ফরমার, বেগ্গুনে ফরো, বিসমিল্লাহির রাহমানির রাহিম। ইন্নামা ইউওয়াফফাস সাবিরুনা আজরাহুম বিগাইরি হিসাব। জোরে হন, আল্লাহু আকবার। আল্লাহ পাকে বয়ান ফরমান, নিশ্চয়, নিশ্চয়, সবর গরইন্যা মাইয়াফোয়া মরত অক্কলে সবর গরে, সবর মাইয়াফোয়া গইল্লে গরক, মরতফোয়া গইল্লে গরক, ডঁর মাইনষে গইল্লে গরক, গরিব মাইনষে গইল্লে গরক, রিকশাওয়ালা গইল্লে গরক, কোটিপতি গইল্লে গরক, সবর গরইন্যা আল্লাহ পাকে বয়ান ফরমাদ্দে, আমি আল্লাহ নিয়ামত ফরিফুর্ণ গরি দিয়ুম, হিসাব গরন ছাড়া। বেগাইর হিসাব হইয়েন দি। বেগাইর হিসাব বন্দা নিয়ামতর শুকর আদায় গইল্লে হদিন নিয়ামত বাড়াই দিবো, বন্দার আইডিয়ার বাইরে, বন্দার চিন্তার বাইরে দিবো দে নিয়ামত ইবা হন? আল্লাহ। তইলে আল্লাহ নিয়ামত দইন্যা হন? সবরত থাইলে দিবো দে নাকি ন থাইলে? সবর। 2 নম্বরর মইধ্যে সালাত, নমাজ। নমাজত থাইলে নিয়ামত হনে দিবো? নমাজত থাইলে নিয়ামত হনে দিবো? হাদিস পাকর মইধ্যে আছে, নবী পাকে বয়ান ফরমাদ্দে, বন্দা যেঁত্তে উজুয়ান গরি নমাজর মিক্কা আঁডে, আল্লাহ বলে ফেরেশতারে হঅ দে, বন্দা ইবা উজু কিল্লাই গইজ্জে দে? হঅ দে অনর অর্ডার মানিবেল্লাই। আঁর অর্ডার কি? হঅ দে নমাজ ফইত্তো হইয়্যে দে ন না? আজান দি উজুয়ান গইজ্জে। হযরত উসমান গনি জুন্নুরাইন বয়ান ফরমাদ্দে, নবী পাকে ঘোষণা গইজ্জে দে, আল্লাহ পাকে খুশি অই উজু বানাইয়্যে দে ইয়ানল্লাই মাথা অইতে ঠেং ফইজ্জন্ত সগিরা গুনাহ মাফ গরি দিয়্যে। কি গুনাহ মাফ গরি দিয়্যে দে? ওহ, উজু হত বড় এবাদত। নমাজ যেন বড় এবাদত, উজুও বড় এবাদত। ফাগসিলু উজুহাকুম আছে না নাই? উজু গরিবেল্লা হতা আল্লাহ পাকে হইয়্যে কিয়া, উজু ছাড়া নমাজ ন অইবো। আল্লাহর নবী বয়ান ফরমাদ্দে, বন্দা যেঁত্তে উজুয়ান গইজ্জে, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মান তাওয়াজ্জাআ ফাআহসানাল উজুআ খারাজাত খাতায়াহু মিন জাসাদিহি। নবী পাকে বয়ান ফরমাদ্দে, আঁর উম্মতর হত লাভ, নমাজ ফইল্লে ইয়ো লাভ, উজু গইল্লে ইয়ো লাভ। বন্দা বাঁদি মাইয়াফোয়া মরত যেঁত্তে নমাজ ফরিবেল্লা উজুয়ান বানাইয়্যে, উজু বানা শেষ অইয়্যে, আল্লাহ পাকে খুশি অই মাথা অইতে ঠেং ফইজ্জন্ত সগিরা গুনাহ মাফ গরি দিয়্যে। কি গুনাহ মাফ গরি দিয়্যে দে? সগিরা গুনাহ, ছোড গুনাহ বেগ্গিন মাফ গরি দিয়্যে। আর এক হাদিস শরীফর মইধ্যে আছে, আল্লাহর নবী বয়ান ফরমার, বন্দা যেঁত্তে নমাজ ফরিবেল্লা যাই উজু গরি আঁডের, ওয়া কাসরাতুল খুতা ইলাল মাসাজিদে, মসজিদত যাদ্দে আঁডি আঁডি নমাজ ফরিবেল্লাই, ফইত্যেক হাঁই যেদুগ্গুন অইয়্যে ফেরেশতা অক্কলে গনি ফেলাইয়্যে, ফইত্যেক হাঁইয়র দ্বারা গুনাহ মাফ গরি দিয়্যে হনে? নমাজ ফরদ্দে গুনাহ মাফ গরিবেল্লাই, নমাজ ফরদ্দে বেহেশত যাইবেল্লাই। কিন্তু ইয়ার আগে আর হদিন হাম গরদ্দে ইনর দ্বারা গুনাহ হনে মাফ গরি দের? নবী পাকে বয়ান ফরমাদ্দে, ওয়া কাসরাতুল খুতা ইলাল মাসাজিদে, আঁডি আঁডি যাদ্দে বাইট্টা বাইট্টা হাঁই মারি মসজিদত নমাজ ফরিবেল্লাই। ফইত্যেক হাঁই গনেদ্দে ফেরেশতা অক্কলে, যেদুগ্গুন হাঁই মাইজ্জো, এদিগ্গিন গুনাহ মাফ গরি দিয়্যে হনে মালিক? লা ইলাহা ইল্লাল্লাহ। আরো জোরে জোরে, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনে হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 1 নম্বর কোরআন আয়াত দ্বারা নামাজর গুরুত্ব। নামাজ ফরিবা আল্লাহ পাকে হইয়্যে, আল্লাহর হতা মনত ধরা ফরিবো, ইবা অইলো কোরআন আয়াতর দ্বারা গুরুত্ব। হাদিস শরীফ আছে, রসুল পাকে বয়ান ফরমাইয়্যে, নামাজ ফরইন্যারে আল্লাহ পাকে ফুরস্কার দিবো। ইয়ান ফজিলত, ইয়ান কি হনা? ফজিলত। হাদিস শরীফ। قال رسول الله صلى الله عليه وسلم: الصلوات الخمس والجمعة إلى الجمعة ورمضان إلى رمضان مكفرات لما بينهن إذا اجتنبت الكبائر. নবী পাকে বয়ান ফরমাদ্দে, মেশকাত শরীফর হাদিস, বুখারী শরীফ, তিরমিজি শরীফ, নাসাই শরীফ, আবু দাউদ, ইবনে মাজাহ, প্রত্যেক হাদিসর কিতাবর মধ্যে নামাজ সম্বন্ধে আছে। নবী পাকে বয়ান ফরমাদ্দে, আঁর উম্মতে যেত্তাকি আল্লাহর হতান ধরি ফাঁচ ওয়াক্ত নামাজ ফরিবো, ফাঁচ ওয়াক্ত নামাজ ফরা শেষ অই আল্লাহ পাকে তার আমলনামাত্তুন 24 ঘন্টার গুনাহ মাফ গরি দিয়ে। হ ঘন্টার গুনাহ? অ ভাই, ইন মনত থাইলে, ইন খেয়াল গইল্লে নামাজ ফইত্তো মনে হয় নে? এদিক্কিন গুনাহ মাফ গরি দিয়ে, 24 ঘন্টা গুনাহ মাফ গরি দিয়ে। ফাঁচ ওয়াক্ত নামাজ ফইত্তে বেশি বেশি 2 ঘন্টা লাইবো, 1 ঘন্টা লাইবো। ফাঁচ ওয়াক্ত নামাজ ফইল্লে 24 ঘন্টার গুনাহ মাফ গরি দিবো। والجمعة إلى الجمعة, শুক্রবার জুমার নামাজ আজান দনর সাথে সাথে আঁই তো সব সময় মসজিদর মধ্যে হই, ইন আঁরার দায়িত্ব দে এতল্লা হই দি। জুমার নামাজ ফরিবো, জুমার নামাজর দ্বারা এক সপ্তাহর গুনাহ হনে মাফ গরি দিবো? আরো জোরে হন, হনে মাফ গরি দিবো? গত সপ্তাহ তো হই, জুমার নামাজ এত গুরুত্ব। আল্লাহ জুমার নামাজ ফইত্তে দিবান তৌফিক দেউক, আমিন হঅ। ورمضان إلى رمضان, চান উলন্তি ধরন, চান উলন্তি ছারন, যেঁত্তে চান উলিবো, রমজান মাসর রোজা মাইয়াফুয়াও রাখে, মরতফুয়াও রাখে, জোয়ানও রাখে, বুড়াও রাখে। আল্লাহর নবী বয়ান ফরমাদ্দে, এক মাস রোজা রাইবো, এক মাস রোজার দ্বারাই আরো 11 মাসর গুনাহ মাফ গরি দিবো। হ মাসর গুনাহ মাফ গরি দিবো দে? 11 মাসর গুনাহ মাফ গরি দিবো। তইলে নামাজর গুরুত্ব, আবার জুমার গুরুত্ব, এভাবে রমজান মাসর গুরুত্ব বেশি না কম? আরো জোরে হঅ না, বেশি না কম? বেশি। আল্লাহ পাকে বয়ান ফরমাদ্দে, নামাজ ফরইন্যার ফর আঁই আছি। নবী পাকে বয়ান ফরমাদ্দে, উজু যেঁত্তে গরি বন্দা আস্তে আস্তে খাই মারে, আল্লাহ পাকত্তুন বেশি খুশি লাই। আল্লাহ পাকত্তুন কি লাই? ফোয়ার হতা, বাফর হতা ফোয়ায় ধইল্লে বাফত্তুন খুশি লাই, মার হতা ঝিয়ে ধইল্লে মাত্তুন খুশি লাই, জামাইর হতা বউয়ে ধইল্লে জামাইত্তুন খুশি লাই, বউর হতা জামাইয়ে ধইল্লে জামাইত্তুন খুশি লাই, লাই নে ন লাই? আল্লাহর হতা ধইল্লে হাত্তুন খুশি লাই, নবীর হতা ধইল্লে হাত্তুন খুশি লাই? আল্লাহত্তুন খুশি লাই দে আল্লাহর হতা ধইল্লে। হ্যাঁ, নবীর হতা ধইল্লে খুশি দে, আল্লাহর হতা ধইল্লে, নবীর হতা ধইল্লে খুশি দে হন? আমাদের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী পাকে বয়ান ফরমাদ্দে, যেঁত্তে উজুয়ান গরি বাইট্টা বাইট্টা খাই মারি মারি মসজিদত যার, মসজিদত গলি উগ্গা দোয়া ফইল্লে, اللهم افتح لي أبواب رحمتك। আল্লাহ তো দেখের, আল্লাহ তো জানে। ফেরেশতা অক্কলে হইবো দে, গলিতে সময় কি হইয়্যে দে? অদে খোদা, অনর ফজল আর দে রহম করমর দরখাস্ত গইজ্জে দে। আল্লাহ হঅ দে, ইবার ফজল করম রহম আঁই ইবাল্লা দরজা বেগ্গিন খুলি দিলাম। কিয়া? بحر الطاف تو بے پایه بود، ناامید از رحمت تو شیدا بود। অদে আঁর বন্দা কলমা ফরিন্যা, রহমতর দরজার হাঁছে হাঁছে খুঁজিলে মাত্র দরজা খুলি যাইবো গই, আরা বছর খুঁজিলে ন ফাইবো দে শয়তান। হঅ না? শয়তান অইলে রহমতর দরজা খুলা নে বন্ধ? বন্ধ। বেইমানর লাই রহমতর দরজা খুলা নে বন্ধ? কাফেরর লাই রহমতর দরজা খুলা নে বন্ধ? কাফেরর উঅরে নারাজ হন? বড় গরি হন, নারাজ হন? কাফেরে কাফের হিসাবে কলমা ফরি ন ফারের দে অইলে শয়তানর দা, কি হঅ দে, ইশারা, অথবা আল্লাহ তকদিরে ন লেখে দে ইয়ান। শয়তানে হদুনে বিদার, আর হদুনে শয়তানে ন, দুনিয়ার বেগ্গুন এক্কান দে অত্তলে কলমা ফরাই ন ফারে। কিয়া? আল্লাহ হঅ দে ন ফারিবি, ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة। কোরআন শরীফত আছে না নাই? তাইলে আঁরা ওয়াজ গরাত থাকন, আল্লাহ আঁরা বেগ্গুনরে ওয়াজ শুনি আমল গইত্তে দিবান তৌফিক দেউক, আমিন হঅ। লাম্বা হতা, নবী পাকে বয়ান ফরমার, যেঁত্তে মসজিদত গেলে আল্লাহু আকবর গরি নিয়ত বাইন্ধি, জোহরত অইলে জোহরর নামাজর নিয়ত, আসর অইলে আসরর নামাজর নিয়ত, মগরিব অইলে মগরিবর নামাজর নিয়ত, আল্লাহু আকবর গরি যেঁত্তে বন্দা নিয়ত বাইন্ধি, আল্লাহ পাকে আসমানত্তুন লামি নামাজির সামনে কুদরতর বৈঠক দি বই রইয়্যে, সুবহানাল্লাহ। সুবহান, আল্লাহু আকবর। বলে নামাজির ফোঁয়ারে হন থাকে? সবর গইন্যার ফোঁয়ারে হন থাকে? আরেক হাদিস শরীফ বুঝতে আইবো, ইবা ফইল্লে মাত্র ইয়া, قال رسول الله صلى الله عليه وسلم: خمس صلوات। ফুছান ন লইবো, আল্লাহ গুনাহ মাফ গরি দিবো। জোরে হন, আল্লাহু আকবর। নামাজ শেষ গইল্লে মাত্র গুনাহ হনে মাফ গরি দিবো? হয়তো গুনাহ যেত্তে মাফ অই গিয়ে গই, আল্লাহ পাকে এদিক্কে সওয়াব দিয়ে, আবার সওয়াব যেত্তে বাজেট অইয়্যে, মউতর ফরে জন্নতত যাইবার অর্ডার অইয়্যে। সুবহানাল্লাহ। মউতর ফরে হডে যাইবো তহন? জন্নতত। এতল্লা এক শায়ের বয়ান গরেদ্দে, শেরের মাইধ্যমে কোরআন হাদিসর তর্জমা গরেদ্দে, جنت میں مکاں اپنا بناتے ہیں نمازی، مسجد میں بڑے شوق سے جاتے ہیں نمازی۔ معبود بھی خوش ہوتا ہے، محبوب بھی راضی، سجدے کے لیے سر جو جھکاتے ہیں نمازی۔ আল্লাহু আকবর ন হইবেন? আর জোরে হন, আল্লাহু আকবর। বন্দা যেঁত্তে নমাজ ফরিবেল্লা উজুয়ান বানায়, হাত্তু খুশিলায়। আঁডি আঁডি যেঁত্তে হাত্তু খুশিলায়। নমাজ যেঁত্তে ফরি শেষ গইজ্জে, হাত্তু গম লাইগ্যে। নবী পাকে বয়ান ফরমাদ্দে, নমাজ শেষ অইয়্যে, গুনাহ মাফ অইয়্যে, সওয়াব লাভ অইয়্যে। শায়ের বয়ান ফরমাদ্দে, আল্লাহ পাকে তার জইন্য জন্নত বাজেট গরি ফেলাইয়্যে। কি বাজেট গইজ্জে দে হঅ চাই? জন্নত বাজেট গইজ্জে দে হনে? আল্লাহ পাকে। جنت میں مکاں اپنا بناتے ہیں نمازی، مسجد میں بڑے شوق سے جاتے ہیں نمازی۔ উজুয়ান গরি মসজিদত যার, বাইত্তে বাইত্তে হাঁই মারের, খোদার ডর দিলর ভিতর লই, আবার হাঁই মারেদ্দে উগ্গুয়া এক ঢুইক্যা, আর উগ্গুয়া মারেদ্দে আর এক ঢুইক্যা, কি হয়? সুবহানাল্লাহ, আলহামদুলিল্লাহ। হাঁই মারেদ্দে। হনো মিক্যা হতাবাত্তা নাই, ডানে বামে ন চার, হনো মিক্যা খেয়াল নাই, আঁডেদ্দে। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। বন্দা যেঁত্তে সুবহানাল্লাহ তসবিহ ফরি ফরি যার, আল্লাহত্তুন বলে এত গম লাগেদ্দে, ফেরেস্তা তোরাত্তু কেন লার? হদ্দে খোদা, আঁরা মানা গইজ্জিলাম দে আদম ন বানাইবেল্লাই। এহন তো বুঝত আইস্যে, বেশি তসবিহ তালিম গরেদ্দে তারা, দুষ গরেদ্দে তারা। আল্লাহ হদ্দে দুষর হতা ন হইস, গুণর হতা হইস। একবার যেঁত্তে সুবহানাল্লাহ ফইজ্জে, আঁর আরশ হাঁফি উইট্যে। বড় গরি হন, আল্লাহু আকবর। দুষর হতা ন হইস। আঁর বন্দা যেঁত্তে একবার আল্লাহু আকবর হইয়্যে, আঁর আরশ হাঁফি উইট্যে। সুবহান হার নাম? ন মাতর কা, সুবহান হার নাম? আল্লাহু আকবর হার নাম? এতল্লা হাদিস পাকর মাঝে আছে, قال رسول الله صلى الله عليه وسلم، أحب الكلام إلى الله أربع। আল্লাহর নবী বয়ান ফরমাদ্দে, চাইরগো শব্দ ওয়ার্ড আল্লাহর দরবারত বেশি প্রিয়। বন্দা যেঁত্তে গালদি সুবহানাল্লাহ বাইর গরে, আল্লাহত্তুন খুশি লাই। বন্দা যেঁত্তে আলহামদুলিল্লাহ হয়, আল্লাহত্তুন খুশি লাই। বন্দা যেঁত্তে ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবর, ওয়ালা ইলাহা ইল্লাল্লাহ হয়, আল্লাহত্তুন খুশি লাই। আল্লাহু আকবর হইলে আল্লাহ বলে দিল্লান এন খুশি অয় দে, বন্দারে কি গরিবো ঠার ন ফাই, এক নম্বরত গুনাহ মাফ গরি দে। এক নম্বরত কি মাফ গরি দে? গুনাহ মাফ গরি দে। তইলে নমাজ আদায় দে সবর গইল্লে, নমাজির ফোয়ারে সবর গইন্নে ফরে হাত্তা হন থাকে? আল্লাহ পাকে থাকে। আবার এক হাদিস শরীফ, قال رسول الله صلى الله عليه وسلم، من صلى البردين دخل الجنة। আঁর উম্মতর মাইয়াফোয়া মরত দুই অক্ত নমাজ ঠিক মতো অক্ত মতো ফইজ্জে দে অয়, আল্লাহ রসুলে বয়ান ফরমাদ্দে, দুই অক্ত নমাজর দ্বারা গুনাহ বেগ্গিন মাফ গরি দি, মারা যনর ফরে জন্নতত ঢুকাই দিবো। তইলে নমাজর ফজিলত বেশি ন? নমাজর গুরুত্ব বেশি ন? নমাজ হারার লাভর লাই? ন মাতর কা? হারার লাভর লাই? হাদিসর কিতাবর মধ্যে আছে, আল্লামা জালালউদ্দিন সুয়ুতি রহমতুল্লাহ আলাইহি তফসিরে জালালাইন লিখি, ইবা লেখেদ্দে, 79 প্রকার মাইয়াফোয়া মরত বেহেস্তত যাইবো, কিন্তু বেহেস্তত যাইবার আগে আরশে মুআল্লার ছায়ার তলে বইবো। আল্লাহ পাকে সম্মান জানাইবো, আল্লাহর কুদরতির ফর্দা তুলি দিবো, বেগ্গুনে চাইবো, বেগ্গুনে হইবো দে, ও খোদা, বউত দিন বাদে তোঁয়ারে দেইলাম, কিন্তু অনরে চাইবেল্লাই হাম গইজ্জি, ন দেখি অনরে দেইলাম। আল্লাহ হইবো দে, তোরাত্তু কি লার? হদ্দে খোদা, কিচ্ছু ন লার, অনরে চাইলাম। শত শত বছর বলে বেহেস্ত আইবো, আল্লাহু আকবর। আল্লাহরে দেই, আল্লাহ হদ্দে আঁরে চাইয়্যো তো কিছু চাআ আছে না তো, আর ন লাইবো। দেখি দিয়ে। جنت و دوزخ سے یا رب کیا کروں، جنت و دوزخ سے یا رب کیا کروں، آرزو ہے میں تجھے دیکھا کروں۔ জন্নত ন লাইবো, দুজখ ন লাইবো। জন্নতর মালিক যেঁত্তে পক্কা অই গিয়ে, অটোমেটিক জন্নতত যাইয়ুম দিয়ে 100%। সুবহানাল্লাহ হঅ না। ও মালিক যদি পক্ষে থাকে, মালিক যদি পক্ষে থাকে, হ্যাঁ, এডে ভিতরে গলিবার লাই, বেতন ফাইবার লাই, গাড়ি চলাইবার লাই, আর বেতন লাইবো না? তইলে আঁরার পক্ষে, অনরার পক্ষে, ইমানদারর পক্ষে মালিক হন? লা ইলাহা ইল্লাল্লাহ, আল্লাহ, আল্লাহ, আল্লাহু, লা ইলাহা ইল্লাহু। सबसे अकरम, सबसे अशरफ, सबसे है वो आला, मालिके जन्नत कासिमे नियामत। আল্লাহু আকবার হঅ না। আরে मालिके जन्नत कासिमे नियामत, سب سے ہیں وہ بالا نبی جی، আল্লাহ, আল্লাহ, আল্লাহ হো, লা ইলাহা ইল্লাহু। মালেকে জন্নত কে? ন মাতর কা? মালেকে জন্নত কে? কাসেমে নিয়ামত কে? মুহাম্মদ রাসূলুল্লাহ। কাসেমে নিয়ামত মানে নিয়ামত বন্টন গরন। হন বেহেস্তত যাইবো, হন দুজখত যাইবো, ইন বন্টন গরিবো, হন নিয়ামত হাইবো, হনে হাউজে কাউসারর ফানি হাইবো, হনে ফানি হাইয়েরে দুজখত্তুন বিজলির মতন দুঁরি যাইবো, ইন ভাগ গরিবো দে, বন্টন গরিবার লাই আমাদের নবী মুহাম্মদ রাসূলুল্লাহ। ইন হতা হইলে বউত লাম্বা, সময় তো দেরি দেরি। অথবা আর জাগাত চা ফরিবো। যাক, আনোয়ারা, এডে নুয়াইশো চাইলাম, আবার আ ফইজ্জে, ফোয়ালে বেশি জোর গইজ্জে, ইয়ো আইস্যি দে আনোয়ারাত্তুন আবার যাইয়ুম দে আনোয়ারা। ইয়ো ন যাইয়ুম বুলি চাইলাম, ইতারা ন মানে, যাগই ফরে 3 বাজে, 8টা বাজে ফোঁইছ্যুম বুলি হইয়্যে। তইলে হইতাম চাইলাম দে বিষয়ভিত্তিক ওয়াজ গইত্তে গেলে কোরআন এবং হাদিসের আলোকে লম্বা আলোচনা, টাইম তো নাই। আল্লাহ বেগ্গুনরে নমাজ ফরি ফারিবার তৌফিক দউক, আমিন হঅ। নমাজ ফরি বেহেস্ত আশা গইত্তে ফারিবার তৌফিক দউক, আমিন হঅ। তইলে নমাজ ফরইন্না মাইয়াফোয়া মরত অলে নমাজ ফরিবো, নমাজ ফরিলে হন খুশি অইবো, ফোঁয়ারে হন তাইবো, গুনাহ হনে মাফ গরি দিবো, বেহেস্ত হনে দান গরিবো। আরেক হাদিস শরীফ, قال رسول الله صلى الله عليه وسلم، لن يلج النار أحد صلى قبل طلوع الشمس وقبل غروبها، يعني الفجر والعصر। নবী পাকে ঘোষণা দিয়ে উম্মতর মাইয়াফোয়া মরত অলে একেবারে 100% সিউরিটি, ও আঁর উম্মত, চিন্তা ন গইজ্জো, দুই অক্ত নমাজ ঠিক মতো আদায় গরো। দুই অক্ত নমাজ যদি আদায় গইজ্জো দে অয়, لن يلج النار, কখনো তোমাদেরকে জাহান্নামের আগুন স্পর্শ করিতে পারবে না। আরো জোরে হঅ না সুবহানাল্লাহ। তইলে জন্নতর হনো ডর আছে নে? জন্নত দুজখর ডর আছে নে? হাম গইল্লে। নবী পাকে বয়ান ফরমাদ্দে দুই অক্ত নমাজ ইন কি, يعني الفجر والعصر, ফজরর নমাজ আর আসরর নমাজ। হয়তো দুই অক্ত নমাজ কা হইলু, ফজরর নমাজ ফরিন্না বাদে ঠিক মতো হামর লাই, আসরর নমাজ ফরিন্না বাদে ঠিক মতো হামর লাই, ফজরর নমাজ ফরিন্না বাদে ঘুমর লাই। ন ফাল্লা? ন মাতর কা? মলই সাব, ইমাম সাব, সুই সাব, ফির সাব, ফজরত টান ফা না? ন মাতর কা? টান ফাইলে শীতর লাই তারা না? আঁর হতা আঁই হই, আঁই তো আইন্দি ফারি। তইলে শীতর লাই ডিস্টার্ব অদে ফজরত, ঘুমর লাই ডিস্টার্ব অদে ফজরত, হামর লাই ডিস্টার্ব অদে আসরত। এতল্লা আল্লার রসুল দুই অক্ত নমাজ এন ভাবে তাকিদ দিয়ে, যেই নমাজ ফইত্তো গিয়ে মানুষরে ডিস্টার্ব গরে। 1 নম্বর ঘুমে, 1 নম্বর কি? এবার নমাজ পাঁচ অক্ত ফরে দিবা, সুই সাব, মলই সাব, ইবা ঘন্টা দিবা, যেনে আঁরার মাদ্রাসার মইধ্যে 3টা বাজি গেলে তাহাজ্জুদ নমাজ ফরিলে ঘন্টা দিবো। রুমে রুমে যাইবো, ঘন্টা দঅন ফরে ন উডে দেই, রুমে যাই হুজুর উগ্গা নাজেমে তালিমাত হয়, ইবা বাইজ্জে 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 তুলি দিবো। ইয়ার ফরও ন উডে দে, ইয়ার ফরও ন উডে দে, উনি ভাত বন্ধ গরি দিয়ে। কি বন্ধ গরি দে হঅ না? এই যে ভাত খা বন্ধ গইত্তো, আঁরা দে ন হই না, হয়তো আঁর ফোয়ারে দিয়ে, খোরাকি দিয়ে, ভাত খা বন্ধ গইল্লে। এডে নিয়ম ন চলিলে ভাত বন্ধ। এডে যেত্তে ফজর নমাজ ন ফরে ঘুম গিয়ে ডাইক্কে দে ন উডে, তোঁয়ার ফোয়ার ভাত বন্ধ। হত্ত বন্ধ, এক হত্ত। ইয়া আবার দরখাস্ত দিয়া ফরিবো। হন্ডিকে দরখাস্ত? আঁই আর ন গইজ্জুম, দাহির মতো রইস্যুম, ঠিক মতো নমাজ ফরিয়ুম। দরখাস্ত ইয়ানর মইধ্যে নাজেম সাব দস্তখত থাইবো, তারফরে আবার হানা জারি অইবো। আল্লায় তো ভাত বন্ধ ন গরের। গরের না? পাঁচ অক্ত ন, গোড়া জীবন ন গইল্লে বন্ধ গরের না? ন গরের। আল্লাহ হঅদে ন গরির দে কিল্লাই, ন গরিন্নার শাস্তি উগ্গুয়া যাইবো কি জাহান্নাম। কি হঅ না? ন গরিন্নার শাস্তি, নমাজ ন ফরিন্নার শাস্তি ইয়ান কি? হঅলে হঅদে এক্কেনা শাস্তির হতা হইয়্যো, আবার শাস্তির হতা দে নমাজর হতা জোর গরি হই দে না, হালিয়া নাকি আঁর ভাত বন্ধ গরি দিয়ো, টান ন ফাইর। আঁই এডে হনিক্কা বান্না খাই। খাই নে? আঁই ভাত বন্ধ না খাইলে ভাত খাইবে না। আল্লায় আঁরা বেগ্গুন বুঝিবার তৌফিক দে। হতা ইন হইতে দর অইলো, নরম অইলো, কি বেগ্গুনর লাভর লাই নাকি আঁর লাভর লাই? আল্লায় হইয়ে দে কি আল্লার লাভর লাই নাকি বন্দার লাভর লাই? ইয়ান বুঝা ফরিবো। কোরআন শরীফর আয়াত জাগা জাগা। আরেক আল্লাহ পাকে বয়ান ফরমার, জাহান্নামর আগুন আল্লাহ পাকে স্পর্শ গরি ন ফারে যারা দুই অক্ত নমাজ ফরিবো কিয়া? নবী পাকে বয়ান ফরমাদ্দে, আসরর নমাজর দাম বেশি, ফজরর নমাজর দাম বেশি কিয়া? আসরর নমাজর মইধ্যে আল্লাহ পাক একদল ফেরেশতা ফাটাইয়ে, দিনভর ডিউটি গরিবার লাই, হনে নমাজ ফরের ন ফরের। আবার ফজরর মইধ্যে আরেক দল ফেরেশতা ফাটাইয়ে, ডিউটি গরিবার লাই, হনে নমাজ ফরের ন ফরের ইয়ান চাইবার লাই। এই দুই অক্তর মইধ্যে ফেরেশতা আইস্যে, আল্লার দরবারত বলে যাইয়ে ফোঁইছ্যে। আসরত্তু উগ্গো ফজরত গিয়ে, ফজরর উগ্গো মগরিবত গিয়ে। আল্লার দরবারত যাই হঅদে, বারি তাআলা, আঁরা আইস্যি। আল্লাহ হঅদে, আঁই জানি তো তোরা আইয়ো, আল্লাহ দেখের না দেখের? ন মাতর কা? আল্লাহ জানে না জানে? তো যার যার দায়িত্বে তার ডাকার ফর দেরি। যাই হঅদে, আঁই বারি তাআলা আইস্যি। তো তোঁয়ারা আইস্যো দে, যর দেত্তে কেন গরের, আঁর বন্দা আইয়র দেত্তে কেন গরের? যর দেত্তে কেন গরের, আইয়র দেত্তে কেন গরের? হাদিসে এবারত লাম্বা ন হই দি। وهم يصلون, যাইদ্দে তো তারারে নমাজত ফাইলাম, আইদ্দে তো নমাজত ফাইলাম। জোরে হঅ না সুবহানাল্লাহ। আঁরার রিপোর্ট ভালা অইয়ে না হারাফ অইয়ে? নামাজর রিপোর্ট ভালা অইয়ে না হারাফ অইয়ে? আচ্ছা, বাইন্নাড্ডি যদি নয়াডি, এডে যেদিন মসজিদ আছে, ফজরত যদি ফেরেস্তা আইস্যে দে অয়, বেগ্গুন ঘুমত, হনে কেউ এডে নাই, ইমাম সাব আছে, মুয়াজ্জিন সাব আছে, বুড়া বুড়া তিন্না মানুষ আছে, অনো হাইস্তে হাইস্তে মসজিদ গরম গরি ফেলাইয়ে। আছে না নাই? ফেরেস্তা আইয়েরে কি হইবো? হাইল্লা ননে? আল্লাহ হইবো দে, কেন গরি কি দেখিলা? হদে وهم نائمون, আরাইল্লা ফাইল্লা বেগ্গুন ঘুম যার, বুড়া বুড়া হদুনে হাসের দে দেহা যার। আছে না নাই? ইন হাদিসর হতা ইয়া। وهم نائمون, উন বেগ্গুন ঘুম যার। তইলে আঁরার রিপোর্ট ভালা অইয়ে না হারাফ অইয়ে? হারাফ অইয়ে? এটা ন ভাই, ভালা অইয়ে না হারাফ অইয়ে? ফইল্লে নাকি ন ফইল্লে? ফইল্লে ভালা অইয়ে, ন ফইল্লে? তইলে আজান দঅনর সাথে সাথে মসজিদর জোয়ান বুড়া বেগ্গুন যদি মসজিদত আই যাগই দে অয়, ফেরেস্তা অল যদি আইস্যে দে অয়, আঁরা যদি দেইক্যে দে অয়, তইলে কি হইবো? وهم يصلون। আয় আল্লাহ, হনো টেনশন নাই, তোঁয়ার বন্দা বেগ্গুন নমাজত, মাইয়াফুয়া অলে মাইয়াফুয়ার জাগাত, মরত অলে মরতর জাগাত, বেগ্গুনে উজু গরি নমাজত ফরের। আল্লাহ হদে আঁই দেখির, তুই বরাবর হইয়স, ঠিক আছে, সুবহানাল্লাহ। তইলে ন ফরে দুনুর বিরুদ্ধে ফরিগে নাকি ন ফরে হইবো? নামাজর কা? এতল্লাই এই সময় দামি বেশি, এই সময় দামি বেশি। ফজরর দে আসরর দাম বেশি কেন? এই কারণে, আরো বউত কারণ আছে, কেন দেখিম। দ্বিতীয় নম্বর মাইদ্দে আল্লাহর রসুল বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى العشاء في جماعة فكأنما قام نصف الليل। এই জমাতর হতা ইয়া, واركعوا مع الراكعين, রুকুকারীদের সাথে রুকু করো, নামাজ ফরইন্নার পরে নামাজ ফরো। এতল্লাই আল্লাহর রসুল বয়ান ফরমার দে, যে আঁর উম্মতর মাইয়াফুয়া মরতফুয়া এশার নামাজসান জমাতত সারি ফরি ঘুম যাইবো, অদ্দক রাইতর সওয়াব তারার আমলনামা লেখি দিয়া যাইবো। কিন্তু মাইয়াফুয়াল্লা তো ব্যবস্থা নাই। এনে মাইয়াফুয়ার হতা, এনে মরতফুয়া, বিশেষ গরি জোয়ান, বুড়া, মরতফুয়া, ঘরর নামাজসান ন ফরি, জমাতর সাথে এশার নামাজসান জমাতর সাথে ফরি ঘুম যায়। অদ্দক রাইত, 12 ঘন্টা, 12 ঘন্টার মধ্যে হ ঘন্টা? নামাজর কা? রাইতে দিনে 24 ঘন্টা, রাইত 12 ঘন্টা নয় নে? 12 ঘন্টার মধ্যে 6 ঘন্টা এবাদত গইল্লে, বই বই তসবিহ ফইল্লে, কোরআন তেলাওয়াত গইল্লে, যেদিন সওয়াব ফাইবো, উবে এশার নামাজ ফরি ঘুম গিয়ে দে, এদিন সওয়াব ফাইবো। সুবহানাল্লাহ। ইয়া ফাইয়্যো নে, এশার নামাজ জমাত সারি ফরি গেলে জমাত ফাইয়্যো নে। দ্বিতীয় নম্বর মধ্যে যারা, ومن صلى الفجر في جماعة, রসুল পাকে বয়ান ফরমার, ফজরত যেতে আজান দিয়ে, আজান দঅনর সাথে সাথে জোয়ান বুড়া মরত সুমরি ঘরে ঘরত আছে, আইস্যার দের ন গরে, যাইয়েরে ফজরর নামাজসান ফরি গিয়ে, আল্লাহর নবী বয়ান ফরমার দে, ইবার আমলনামাত فكأنما قام الليل كله। ফুরা রাইত ভর এবাদত গইল্লে যেদিন সওয়াব, এদিন সওয়াব তার আমলনামাত লেখি দিবো। আরো একটু বড় গরি হঅ না, সুবহানাল্লাহ। তইলে ফুরা রাইতর সওয়াব হামাইল্লা দুই ওয়াক্ত নামাজ। ফুরা রাইতর সওয়াব হামাইল্লা হ ওয়াক্ত নামাজ? নামাজর কা? রাইত যাদে ঘুমত, মারা যাদে ঘুমত, আছে না নাই? মানে ঘুমত মারা ন যায়? এশার নামাজসান ফরি ঘুম গিয়্যো, অদ্দ রাইতর সওয়াব ফাইয়্যো, ফজরর নামাজ ফরি ন ফার, ফরিবার খেয়াল আছিল। হদে ফুরা রাইতর সওয়াব তোঁয়ার আমলনামাত লেখি দিবো মালিক। হন লা ইলাহা। আরো জোরে জোরে, লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এবার নবী পাকে সারা বিশ্বজগতর মুসলমান মাইয়াফুয়া মরতফুয়ারে উগ্গুয়া হামর অর্ডার দিবেল্লাই অর্ডার গরের। ইয়ান কি? قال رسول الله صلى الله عليه وسلم، مروا أولادكم بالصلاة। ও, 7:30 বাজি গিয়ে, হাদিস ইবা শেষ গরি দিয়ুম। مروا أولادكم بالصلاة وهم أبناء سبع سنين। নবী পাকে বয়ান ফরমাদ্দে, নামাজর অর্ডার আল্লায় গইজ্জে, নামাজর অর্ডার আঁইও গইল্লাম, তোঁয়ারাও অর্ডার গরো, তোঁয়ারার ফোয়াছা যেত্তে 7 বছর অইবো, তারারে নামাজ ফরিবেল্লা অর্ডার গরো। হ বছর? আরো জোরে হন, হ বছর? 7 বছরগিয়া ফোয়া অইলে, আঁরার ঘরর মাঝে 7 বছরগিয়া ফোয়া আছে না নাই? আছে না? হদিন নামাজ ফইত্তো হই নে? ন হই। 7 বছরগিয়া ফোয়া অইলে নামাজর অর্ডার গরো। 2 নম্বর, আল্লাহর নবী বয়ান ফরমাদ্দে, واضربوهم عليها وهم أبناء 10 سنين। ন ফইল্লে 7 বছরগিয়া ফোয়া, অইতে অইতে 10 বছর অই গিয়ে, ন ফইল্লে এবার মাইদ্দো শুরু গরিবা। ছোঁয়া লইবা দে এক্কানা নরম মিক্কা, কি মিক্কা হঅ না? দরম মিক্কা ন লইবা, ডর লাগাইবা দে। বউত কিনলে আসো তো। মারি ফেলাইয়ুম দে। না, ন অইলে মারি ফেলাইয়ুম দে। আইজো মারিয়ে না? ইটা ডরে দুঁর দিয়ে। অনে হঅ না। আসলে কি মারি ফেলাইবো দে? নামাজর কা? মারি ফেলাইবো দে নাকি মারি ফেলাইবো, এনে হইয়ে দে? ইবারে হদে ডর। আল্লার তো ডর লাগো। واضربوهم عليها। তোঁয়ারা ইতারারে মারো, ডর লাগো। মারি ফেলিয়ুম দে, বান লইদ্দুম দে। আইচ্ছা, হনো মার যদি অর্ডার গরে বাফে, ইয়া, ইতে যদি এত নামাজ ন ফরে, আঁর ঘরত ভাত দিলে তোর ভাত উদ্দা বন্ধ। ইতারে ভাত আর দিবো না? নামাজর কা ভাত দিবো না? দেহে ফান দিবো নাকি ন দেহে ফান দিবো দে? হ্যাঁ? ন দেহে ফান দিবো, হুন্দি দিবো দে? ফিছদি, ফিছদি। এত্তে তো বাজি এহন তো লোয়ার দরজা অইয়ে, এত্তে বেড়ার দরজা আছিল। বেড়ার দরজা এঙ্গি লাইল্লে মত্তর গড় গরি উডিবো ন উডিবো? উডিবো না? এইল্লা উগ্গা ফোয়ার উঅর বান ন দে, মানা গইজ্জে বান ন দে। রাইতর 11টা বাজি গিয়ে, ইন্দি আস্তে গরি বেড়া ঠেলি গলের। বাফে হার ফাইয়ে, হদে ইতে গলের দে। ইবা হনলে? মা হদে ইবা বিলাই। ইবা কি হঅ না? ইয়া ফোয়ারে কি বানাইয়ে দে? হদে ইবা বিলাই। মাইল্লা ফিরের বিলাই ইবা। এই 10টা বাজি গেলে সব সময় ইল্লা গরে। আসলে কি বিলাই নাকি ফোয়া? মাত্তু মনে হঅদ্দে বিলাই হইয়েরে ফোয়ারে গলে ভাত খাওয়াইবার লাই। কিন্তু বাফে অর্ডার গইজ্জে ন গরে? এই চঅ। এইল্লা যদি অর্ডার গইল্লে, ফোয়া ডরাইবো দে, কিন্তু আস্তে গরি ডলিবো। মা ডরাইবো দে, দেহে ফান ন দিবো। এবার যদি রসুল ভাই ফরমাদ্দে, তুঁই যদি এইল্লা অর্ডার গইজ্জো দে, এইল্লা হনো ফোয়া বেনামাজি ন থাইবো। কি ন থাইবো হঅ না? তাইলে যে আঁরা অর্ডার গরি, আঁরার বাফ অলে অর্ডার গরি, বড় ভাইয়ে অর্ডার গরি, আঁরা বেগ্গুনে গরি, আবার চাইয়ো, বাফে ফোয়ারে নামাজ ফইত্তো হয়, এই নামাজ ফর গই উডা, নামাজ ফর গই। এন যদি হয়, ইতুক্কে গিয়ে। কিন্তু তার বাফ নামাজ ফইত্তো হইয়ে দে না, আর আঁরা হইয়ে দে না, ইবা ফরে না নামাজর কা? এ হক্কে দিবো দে। আঁরা হইতে ইবা ফরে না গদ্দি, ইন এনে ডরে কে আই গিয়ে দি। আঁই ফরিবার লাইছি দে না। ইন আসলে আঁত্তু গুসসা লাগি দি কে আই গিয়ে দি। কি লাগি দে? আঁর মেজো ভাইয়র বউ কইতে জুমার নামাজ তো ন ফরে। এদিন আঁই তারে ধরি, কি রে, আজকে শুক্রবার না, জুমার নামাজ কেন ন ফরো? আঁরে ফাইয়্যে দে না, তোঁয়ার মাইজ্জা তো ন ফরে। হনে ন ফরে দে? আঁর মাইজ্জা ন ফরে দে, তার হইয়ে, ঘরত যাই হইয়ে দে, আজকে যদি নামাজ ফরো দে, তোঁয়ারারে কে ন চাইয়ো, নামাজ ন ধরিয়ুম, ভাত ন খাইয়ুম, তোঁয়ার বহল তুই বলে জুমার নামাজ ন ফরো। হদে আসলে ঠিক কথা বুঝি ন পারে দে। ইয়ার ফরে এন নামাজ ধরি, আলহামদুলিল্লাহ। মসজিদর মুয়াজ্জিন হিসাবে দেখে মসজিদে আছে, আজান দিত। আলহামদুলিল্লাহ, হনা বেগম। এইল্লা গরি সতর্ক একে অফরর গরো, আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। ওয়া আখির দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে নামাজর বিষয় গুরুত্ব অনেক বেশি, অনেক বেশি। অল্প সময় যা হইলাম, প্রত্যেকর প্রতিদিন হই দিন হইলো, আজ একখানা গম গরি দিলত লাগাইবা।